హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరు ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. ఈరోజు టాపిక్ ఏంటంటే, దగ్గు వస్తుంది అంటే చిన్నపిల్లలకైనా పెద్దవాళ్ళకైనా ఎలాంటి వారికైనా ఇది సిరప్ తాగితే తక్కువ అవుతుంది. ఇది ఇంట్లోనే తయారు చేసుకుందాం. ఇది హోమా అంటారండి. హోమా ఇట్లా ఉంటుంది. ఇది మనకు దుకాణంలో దొరుకుతుందండి. ఇది ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ఒక స్పూన్ తోటి మనము ఒక 2 days 3 days ఇలా తయారు చేసుకొని తాగితే తొందర తక్కువ అవుతుంది. హాస్పిటల్ ఖర్చులు తగ్గిపోతాయండి. ఇలా చేసుకొని మీరు ట్రై చేసి నాకు కామెంట్ చేయండి. ఇలా ఒక స్టవ్ మీద ఒక గంజు పెట్టుకొని దానిలో వాటర్ పోసుకొని వేడి చేసుకోవాలండి. ఇలా ఒక గ్లాస్ వరకు పోసుకొని వేడి చేసుకోవాలి. చిన్నపిల్లలకైనా చిన్న స్పూన్ తోటి కొంచెం గోరువెచ్చగా ఉన్నప్పుడే తాగించాలండి. పెద్దవాళ్ళైనా చిన్నవాళ్ళైనా. ఇది ఒక స్పూను ఓమ హిందులో వేసుకొని మరగనివ్వాలి. అప్పుడు ఆ రసం అంతా ఈ మరుగుతుంటే మనకి కలర్ షేడ్ అవుతుందండి. ఎల్లో కలర్ వరకు వచ్చే వరకు ఇది వేడి చేసుకోవాలి. ఇలా చూడండి, నేను చూపిస్తున్నాను కదా. ఇలా వాటర్ ఈ కలర్ వచ్చేదాకా మనము స్టవ్ మీద ఇలా వేడి చేసుకోవాలి. తర్వాత చల్లార్చి కొంచెం గోరువెచ్చగా ఉన్నప్పుడే మనము ఇది తాగాలండి. తాగితే తొందర తక్కువ అవుతుంది. ఒక 2 days 3 days తగ్గిపోతుంది. మీరు ట్రై చేసి నాకు చెప్పండి. నేనైతే మా ఇంట్లో మా అమ్మమ్మ ఇలా చేసేది, మా అత్తయ్య కూడా ఇలా చేసేది. నేను అందుకే చేసి చూపిస్తున్నాను అండి. ఎవరికి ఒకరికి ఉపయోగపడితే చాలండి. చూడండి, ఈ కలర్కి వచ్చేసింది. మనం స్టవ్ ఆఫ్ చేసుకుందాం. తర్వాత ఒక గ్లాసులోకి మనము తీసుకుందాము. కొంచెం గోరువెచ్చగా ఉన్నప్పుడే గ్లాసు తాగాలండి. డైలీ మార్నింగ్ తాగాలి. తొందర తగ్గిపోతుంది. ఇలా ట్రై చేసి తాగండి మీరు. ఓకేనా? చూడండి ఏ కలర్కి వచ్చిందో గ్లాసులో ఇలా రావాలి. అప్పుడు కొంచెం గోరువెచ్చగా ఉన్నప్పుడు, వేడిగా ఉన్నప్పుడు తాగండి. కొంచెం గోరువెచ్చగా ఉన్నప్పుడు మనము తీసుకోవాలి. ఇది ఇలా గోరువెచ్చగా ఉన్నప్పుడే తీసుకోవాలి.